สวัสดีจ้าพี่น้อง ตอนนี้ 7 โมงเช้าอยู่ฝรั่งเศสเนาะจ้ะ มาย่างจ้าพี่น้อง มาย่างกำลังกาย อากาศดี บ่ร้อนบ่หนาว อันนี้ข้างๆ เป็นน้ำเด้จ้ะ น้ำไหล นี่หมู่คนย่าง ผู้เฒ่าผู้แก่มาย่างกำลังกายจ้ะ อันนี้สนามฟุตบอลเนาะ แข่งฟุตบอลกันกะหม่องนี้ละ ให้ชมวิวทิวทัศน์จ้า ตอนเช้า 7 โมงเช้า เห็นไหม น้ำ โอ้ย น้ำใสเป็นตาโตนอาบพี่น้องเอ้ย ฮ้อน ฮ้อนจ้า ไปย่างเฮา เบิ่งผู้เฒ่า งามพี่น้อง แซงสองเฒ่า Ils enlèvent la bâche. C'est fait. ครับพี่น้อง น้ำ อันนี้รถอีหยัง อันนั้นเป็นโรงยิมจ้ะ โรงยิม วิวทิวทัศน์จ้ะพี่น้อง ตื่นนั่น 6 โมงครึ่งจ้ะ กินนมแก้วหนึ่ง มาย่าง แม่นึ่งข้าวถ่าอยู่บ้าน เรามาย่างนำบ่ไหวดอกจ้ะ เพราะว่าเราย่างช้าเนาะ เราปวดขา น้อย บ้านเมืองเขา เทิงภูเขาพุ้น โอ้ย รถอันนี้พี่น้อง มึงอันนี้ รถอันนี้ รถอันแคมปิ้งไหม หน้าฮ้อน คนมาจากทางอื่น เขาเอิ้นรถบ้านบ่ ทางบ้านเฮา เอิ้นรถบ้านบ่จ้า เดี๋ยวเด้อพี่น้องเด้อ มันคือหลายแท้ จังซี่ล่ะ หน้าฮ้อน คนมาทางอื่น คนมาทางอื่น คนมาเที่ยวหม่องนี้นะจ๊ะ เขาบ่อยากไปพักโรงแรม เขาก็มาจอดนี่ เห็นบ่จ๊ะ รถบ้าน อันนี้ยังน้อยเด้ พี่น้อง อันนี้ยังน้อยเด้จ้ะ อีกจักหน่อยก่อนสิเต็ม แล้วมันสิมีแคมปิ้งสำหรับอัน ให้รถเช่าที่อยู่อีกฝั่งหนึ่ง อันนี้บ่ได้เช่าดอกนี่ มาจอดฟรี เห็นบ่ เพิ่นนอนทันได้ตื่น ทันได้เอาผ้าม่านออก แสดงว่านอนทันได้ตื่น พี่น้อง มันยังแต่เช้าอยู่เนาะ รถบ้านจ้า เขามักมาจอดหม่องนี้ เพราะว่าข้างๆ มีน้ำแม่นบ่ มีน้ำไหล แล้วก็ใกล้ร้านอาหาร เอ้ย บ่แม่นร้านอาหาร ใกล้ห้างจ้ะ ซื้อกับข้าวกับน้ำไปทางพุ้น เห็นบ่ หลายคันเด้นี่ อันนั้นหม่องดับเพลิง สถานีดับเพลิงสูงๆ สถานีดับเพลิงจ้ะ โอ้ย ตะเว็นแสงส่องหน้า ไปแล้วจ้า ไปย่างต่อกันอีกจัก 3 กิโล 4 กิโลก็ฮอดบ้านดอก ย่างมาแล้วรวมเบ็ดเสร็จกะมื้อนี้กะเกือบ 7-8 กิโลพุ้นล่ะ ไปแล้วจ้า สวัสดีจ้า